สวัสดีครับอาจารย์ครับ ครับ สวัสดีครับอาจารย์สมัยครับผม สวัสดีครับ สวัสดีครับ ตามแนวทางต่อนะครับอาจารย์ เมื่อวานเข้า 09 90 เนาะอาจารย์เนาะ โอ้ เออ โอ้ย น้อย น้อยที่มันแตกคักแตกแน่ โอ้ น้อยเข้าดีว่ะอาจารย์ เออ แตกอยู่ อันนี้ 92 อยู่เฉพาะกิจ ก็มา 09 ก็มา 95 ครับ แตกอยู่สามเด้ง สูตรลาวก็เป็นน้อยเหมือนกันเนาะอาจารย์ เออ ลางเทื่อมันปาฏิหาริย์จังใดจังไปแตกคักแตกแน่ มาแตกอยู่ลาวอีก 09 อีก ครับผม อันเมียฝรั่งลาวย้านมันไปออกฮานอยก่อน ลาวไปยำฮานอยก่อนนะ 92 ตัวเดียว ครับ มาดีเลย ลาวก็ได้ ลาวก็ได้ 2,000 บาทเมื่อวานนี่ โอ้ ได้แสนกว่าแล้วอะ โอ้ ลาวย้านมัน เพราะว่าอาจารย์ คัน 92 กับ 62 มันมักปาฏิหาริย์ ลาวย้านมันไปออกฮานอยก่อนน่ะนะ แม่นอยู่อาจารย์ ไปถืกของลาวอีหลี ครับ มันเป็นเลขนำโชค ลาวเป็นเลข ลาวมัก 92 กับ 62 นี่ แม่นครับอาจารย์ ลาวก็มา เออ ถ้าให้ 92 มีตัวใด 92 ลาวยำโลดนะ ฮานอยนี่ยำไปก่อนโลด เออ เออ ลงไว้ก่อนเลย ลาวก็มา ทีเดียว เออ ลาวก็มาตามลาวบาดนี้ ลาวก็ได้ลาวอีกเด้ สาย 9 กับสาย 6 นี่ลาวมัก ลาวก็วิ่ง 9 ตัวเดียว ก็มาหลุดซุมอาจารย์ให้ 90 93 เออ 92 91 ลาวยำไปเป็นแถบ ลาวก็ได้อีก ลาวก็ได้แสนกว่าเมื่อวานนี่ อ๋อ สุดยอดเนาะอาจารย์เนาะ เพราะว่าลาวปาฏิหาริย์กับผมนะ ลาวซื้ออิหยังลาวมักเป็นดวง ผู้มีทุนนี่เขาเจ้า การเล่นไก่มันก็เป็นโชคเบิดเนาะอาจารย์เนาะ สุกตัวเลข เออ มันเป็นโชคเป็นดวง เป็นโชคเป็นดวงกับเพิ่นผู้เป็นทุนก็แม่น เป็นดวงก็แม่น มันบุญ ครับ ค้ำกันกับผมหั่นนะ ลาวเป็นดวงกับผม ถ้าว่าอาจารย์สมหมายให้ไปจักได้จักเสีย ลาว และอีกอย่างก็เป็นคนทุนใหญ่ ก็เป็นดวงใหญ่ หมอรวย เป็นบุญของเขาเนาะ ครับผม มันเป็นบุญของเพิ่น เข้าลาวเขาได้อาจารย์เนาะ 9 กับ 7 เด้อ ครับผม วิ่ง 9 กับ 7 มื้อนี้ก็สิมีเก้าตัวประกบคู่เนาะ 97 92 เด้อ ครับผม แล้วก็ 70 75 ครับผม กัน 70 75 แล้วเนาะ ครับผม แล้วก็กัน 90 เออ 60 99 ตัวตกกัน ครับ สิมีสามตัวเด้อมื้อนี้ อาจารย์มักหลายเลขมื้อนี้ ครับ มักไอ้ 997 เด้อ 997 ตัวหนึ่งอาจารย์ เออ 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 997 สามตัว ครับผม เอฟซีโชคมานำอาจารย์นะครับ ขอบคุณอาจารย์หลายๆ เด้อครับ ที่แบ่งปันในทางเงินด่วนนะอาจารย์เนาะ ครับ อาจารย์แข็งแรง สวัสดีครับ ขอบคุณเลยนะครับอาจารย์ครับ สวัสดีครับ